에레미야가 5장 13절입니다. 소년들이 맷돌을 지오매 아이들이 섭을 지다가 엎드러지며 청년들이 맷돌을 들어 올렸습니다. 그리고 소년들이 장작에 비틀거립니다. 제목 맷돌과 장작. 청년들은 맷돌을 들어 올렸습니다. 소년들이 장작에 비틀거립니다. 이 장작이라고 지금 섭이라고 이야기했잖아요. 근데 보통 섭은 우리 집을 말하는 거거든요. 제가 어렸을 때 집을 말하는 거거든요. 근데 그 내용 본문을 보면 그 장작이라고, 그러니까 땔감이라고 이렇게 해석하는 것이 더 나을 것 같아서 저는 장작이라고 해석을 했습니다. 집 별로 무겁지 않거든요. 어쩌면 이는 당연한 일일 수 있습니다. 하나님의 다스림 아래 사는 하나님의 백성이 이방의 문화에서 구별되지 않는다면 이는 하나님의 백성이 아닐 수 있습니다. 또한 생각하면 이방에서는 하나님의 사회 문화가 인정되지 않는다는 것으로도 이해할 수 있습니다. 나와 여러분이 사는 세상은 완성된 하나님 나라가 지금 아니잖아요. 세상 사람들과 지금 여러분과 제가 섞여서 살잖아요. 이런 점에서 좀 생각을 해봐야 돼요. 이런 점에서 그리스도인의 문화가 사회 문화와 세속화 문화와 구별될 수 없게 되는 것은 극히 위험한 일이라는 생각을 합니다. 최소한 세상 사람들이요, 예수를 믿는 나와 여러분을 보면은, 저 사람 예수 믿는 사람이구나. 이렇게 돼야 돼요. 어제가 주일이잖아요. 주일날 제가 이제 그 집사람과 같이 시내를 잠깐 걸어갔는데 어떤 교회 그 성도님들이 저를 향하여 전도지를 주더라고요. 저 같은 사람 그러면 안 되는 거죠. 그 전도지를 주는 사람이 딱 보면 이 사람은 예수 믿는 사람이다. 이렇게 인식될 수 있도록 우리의 모습을 만들어 가야죠. 누가 봐도 저 사람은 예수 믿는 사람이네. 이렇게 해요. 그래야 사회에 영향을 미칠 수 있는 거죠. 안 믿는 사람이 나와 여러분을 딱 보면은 저 사람 예수 믿는 사람이구나. 이렇게 만들어야 돼요. 예를 들면 믿음의 조상인 아브라함 있잖아요. 아브라함은 그 사회에 영향을 미치는 사람이었는데 아브라함 자신과 야곱, 이삭 모두 다 마찬가지예요. 그 사람들은 다 어떻게 그 지역 사회에서 저 사람은 하나님을 섬기는 사람이고 하나님의 인도와 보호를 받는 사람이야 인정을 받았어요. 근데 지금 이 시대에는 나와 여러분 어때요? 세속 문화에 빠져가지고 맷돌을 짊어지고 사는 거죠. 이럴 때 맷돌은 어떤 맷돌이겠어요? 하나님 말씀이 좀 부담스럽잖아요. 그리스도인은 문화가 사회 문화의 세속화와 구별될 수 없게 되는 것은 좀 어렵게 써놨네요. 그러니까 그리스도 문화가 세속 문화와 구별되지 않는 것은 극히 위험한 일이라는 거죠. 누구에게? 나와 여러분에게 위험한 일이에요. 그리스도의 문화가 세속화될수록 세상은 그리스도인을 무시할 뿐만 아니라 세속으로부터 인정받지 못하게 됩니다. 당연한 거 아니겠어요? 청년들이 맷돌을 들어 올렸습니다. 요 내용은 그 맷돌에 대한 부분에 대해서 설명을 하려고 출애굽기 11장 5절과 사사기 16장 21절의 내용을 가지고 온 겁니다. 뭐 별로 중요하다고 생각하지. 앞에서 지금 중요한 것은 설명을 했죠, 제가. 그리스도인의 정체성을 갖지 못하게 되면 세상도 그리스도인의 정체성을 인정하지 않기 때문에 세상에서는 더 천하게 여겨져요. 장작에 비틀거리는 것에 대해서도 그 성경 말씀 여호수아 9장 23절을 가지고 온 건데요. 한번
앞에 부분만. 맷돌질은 여자들이 하는 것이죠. 남자들이 하지 않아요. 근데 청년들이 하고 있잖아요. 남자가 맷돌질을 하는 것은 부끄러운 일이라는 거죠. 지금에야 이런 생각이 전혀 없죠. 근데 이 시대에는 그랬다는 거예요. 그리고 소년들이 장작에 비틀거린다는 것은요, 장작은 묶는다는 의미 단어에서 와요. 묶는다. 이런 의미로 보면 소년들이 장작에 비틀거린다는 말은 땔감을 준비하기 위해 비틀거린다는 말일 수 있어요. 소년들이 이방에서 종이 된 거죠. 이 내용은 여부수족이 이스라엘 백성을 속였지만 여러분이 이제 여호수아서를 읽어보면 이런 내용이 나와요. 이스라엘 백성이 가나안을 정복을 했을 때 여부수족은 이스라엘 백성이 너무 무서워가지고 그 며칠 굶고 멀리서 온 것 같이 옷도 막 이렇게 좀 낡은 옷을 입어가지고 이스라엘 백성을 속여요. 멀리서 온 사람들처럼. 속였지만 이들을 살려 원래는 싹 진멸하라 그래 죽여라 그랬거든요. 근데 이들을 살려서 이스라엘 백성이 종이 되게 했어요. 그래가지고 이들이 이 여부수족이 그 장작 패는 일과 물 길는 일을 하게 돼요. 근데 이 일을 지금 누가 하고 있냐면 이스라엘 백성이 이방에서 이 일을 하고 있어요. 그런데 본문은 이스라엘 백성은 모두가 이방에서 종으로 가장 천한 일을 하면서 살고 있음을 드러냅니다. 그런데 본문은 이스라엘 백성이 이방에서 종으로 이런 모습으로 살고 있다는 것을 말하고 있는 거죠. 지금 어떨 때요? 하나님 말씀을 떠날 때요. 지금 이 시대의 그리스도인도 동일해요. 하나님 말씀을 떠나면 이방에서 이렇게 취급을 받아요. 여러분 예수 믿는 사람이 예수 믿는 그 흔적이 없으면 저 새끼는 예수 믿는다면서도 이렇게 가요. 좀 죄송합니다만. 세상은 뭐 여지 없어요. 여기까지 보겠습니다. 고맙습니다.